సైలెంట్. యా, అక్కడ సైడ్కి పెట్టేసి. మీకు బాలు ఎలా తెలుసు? సెకండ్ క్లాస్ నుంచి ఇద్దరం ఫ్రెండ్స్. రోజు కలిసే వెళ్ళేవాళ్ళం స్కూల్కి. ఒకవేళ నేను రాకపోతే వాడు ఆగిపోయేవాడు, వాడు రాకపోతే నేను వెళ్ళకుండా ఉండేవాడిని. యువర్ దట్ క్లోజ్. బాలు నేను 5th క్లాస్ నుంచి క్లాస్మేట్స్. అంటే 5th క్లాస్ నుంచి క్లాస్మేట్స్ అయినా పెద్ద మా మధ్యలో పెద్ద ర్యాప్ ఏమి ఉండేది కాదు. బట్ వీఆర్ ఫ్యామిలీ ఫ్రెండ్స్. స్కూల్ డేస్లో ఒక మెమరీ కార్డ్ ద్వారా ఆడికి నాకు పరిచయం స్టార్ట్ అయింది. ఈ నోకియా ఫోన్స్ ఉండే అప్పుడే ఈ ఫోన్స్ వచ్చినాయి అనమాట. ఆ టైంలో వాడు ఆ మెమరీ కార్డ్లో ఒక పర్టికులర్ ఒక మెమరీ కార్డ్ దగ్గర ఉండేది. దాంట్లో మొత్తం బ్లూ ఫిలిమ్సే ఉండే అనమాట. ఇంటర్ స్కూల్ కాంపిటీషన్స్ అనేవి ఉండేవి అప్పుడు మాకు. సో నేను బాలు ఆపోజిట్ టీంలో ఉండే బాస్కెట్బాల్ మ్యాచ్. అండ్ డ్యూరింగ్ ద మ్యాచ్ ఆ టైట్ మూమెంట్లో ఫౌల్ చేశాడు బాలు నా మీద. సో నాకు అది వాంటెడ్ అనిపించింది. రియాక్ట్ అయ్యాను, తిట్టేశాను నేను. వాడు తిట్టాడు, నువ్వు చూసుకొని ఆడరా బుక్కగా అని తిట్టాడు నన్ను. నాకు ఇంకా ఖాళీ నువ్వు చూసుకొని ఆడరా పూ ఖాన్ అన్నా నేను వాడిని. చెప్పాలంటే మా క్లాస్లో సగం మంది బాయ్స్ని చెడదొబ్బింది. ఆ కార్డ్ తెచ్చి ఫస్ట్ ఎక్స్పీరియన్స్ అందరికీ చూపించింది ఆ కార్డులోనే చూసింది మేము. నేను దివ్య అనే అమ్మాయితో రిలేషన్లో ఉండేవాడిని. ఒకరోజు అంటే క్లాస్ అంతా లైక్ బాలు దివ్య రిలేషన్లో ఉన్నారు అని ఏదో చిట్ చాట్ వచ్చింది. సో నేను బాలుని అడిగా, ఏంటి నువ్వు దివ్యతో రిలేషన్లో ఉన్నావా అని అడిగినప్పుడు బాలు వాజ్ లైక్, నేను దివ్యతోనే కాదు క్లాస్లో చాలామందితో క్లోజ్గానే మాట్లాడతాను, నువ్వు పర్టికులర్గా దివ్య నేమ్ మెన్షన్ చేస్తున్నావు, అయినా మన ఏజ్ ఎంత, జస్ట్ వీఆర్ 15, ఈ 10th క్లాస్లో ఇవన్నీ సీరియస్ రిలేషన్షిప్ ఇవన్నీ ఏంట్రా అంటే వాడు ఆ ఏజ్లోనే మాకన్నా చాలా మెచ్యూర్డ్గా ఆలోచించేవాడు ఏదైనా. స్కూల్ నుంచి వస్తుంటే ఐ వాంటెడ్ టు ఈట్ సంథింగ్, బట్ అప్పట్లో నా దగ్గర అంత డబ్బులు ఉండేవి కాదు. బట్ వాడికి మాత్రం ఎప్పుడు వాళ్ళ మదర్ కానీ ఫాదర్ కానీ మంచిగా డబ్బులు ఇచ్చేవాళ్ళు. వాడిని అప్పుడు షాప్ దగ్గర ఏమన్నా తీసుకుందామని అడిగితే షాప్ దగ్గరికి వెళ్ళిన తర్వాత అంకుల్ అక్కడ వెనుకున్న బిస్కెట్ ప్యాకెట్ అంటూ అన్నప్పుడు అంకుల్ వెనక్కి తిరిగి చూశారు. అదే టైంకి వాడు పక్కన ఉన్న చిప్స్ ప్యాకెట్ తీసుకుని బ్యాగ్లో పెట్టేసుకున్నాడు. నాకు చాలా భయం వేసింది, అంకుల్ ఎక్కడ చూస్తారా ఏమంటారా అని. హీఈస్ నాట్ ఏ గై ఫ్రమ్ ద చైల్డ్హుడ్. ఇలాంటి ఎన్నో మెమరీస్ ఉన్నాయి. ఆ కార్డ్ని ఏం చేసేవాళ్ళం అంటే నేను వాడు పక్క సెక్షన్ బాయ్స్కి కానీ వెళ్ళి రెంట్కి ఇచ్చేవాళ్ళం అనమాట. అంటే ఏంటంటే ఈ రోజు తీసుకుంటే రేపు ఈవినింగ్కి ఇచ్చేయాలి, నెక్స్ట్ డే ఇచ్చేయాలి. ఒక డేకి 10 రూపీస్ 15 రూపీస్ అలా తీసుకునేవాళ్ళం అంట. అప్పట్లోనే ఒక మినీ సైజ్ బిజినెస్ చేసాం. గ్రాడ్యుయేషన్ అయిపోయినాక కెనడాకి వెళ్ళి మాస్టర్స్ చేద్దామన్నప్పుడు అక్కడ వెళ్ళాక నాకు పెద్దగా పరిచయం లేక మా కజిన్ సాయికి కాల్ చేశాను, ఎవరైనా ఉన్నారా, ఫ్రెండ్స్ ఉన్నారా, లేకపోతే మీ రూమ్లో ఏమైనా ప్లేస్ ఉందా. సో చెప్పాడు, మేము ఇలా ఉంటున్నాము, నీకు ఓకే అయితే వచ్చి జాయిన్ అవ్వచ్చు అని. నాకు ఇంట్రెస్ట్ లేదు ఆ రోజు. నేను వేరే పనిలో ఉండి వేరే మూడ్లో ఉన్నా. పార్టీ ఇంట్లో అనుకోలే. యాక్చువల్లీ నేనేమన్నా అంటే ఎప్పుడు ఇంట్లో చేసుకుంటాం కదా పార్టీస్, క్యాజువలే. ఎందుకు ఇప్పుడు ఈ పార్టీస్ అవన్నీ అంటే వెంకీ వినలేదు. వెంకీ కూడా ఏదో ప్లాన్ చేశాను రండి కిందకి అని అందరిని తీసుకెళ్ళాడు. కిందకి వెళ్ళేసరికి స్టిప్పర్స్ ఉన్నారు. స్టిప్పర్స్ని అరేంజ్ చేశాను, ఎందుకంటే వాటి టేస్ట్ నాకు తెలుసు కాబట్టి. సో అరేంజ్ చేసాము, డ్యాన్స్ చేసాము, వాళ్ళతో ఫుల్గా అందరం తాగాము, ఇంకా అరుస్తున్నాము, ఎంజాయింగ్ వైబింగ్ విత్ ద మ్యూజిక్, గర్ల్స్తో డ్యాన్స్ చేస్తున్నాము. మన బాలు కూడా ఒక స్ట్రిప్పర్తో రూమ్లో కూడా తీసుకెళ్ళాడు, వాళ్ళ మధ్య కూడా నడిచింది బాగా. అంటే తాగేసి అమ్మాయిలతో కొంచెం డ్యాన్స్. ఇంకా వాళ్ళు వెళ్ళిపోయిన తర్వాత అప్పటికి చాలా ఎక్కువ తాగేసాం మేము. తాగేసి ఇంకా వాడిని బర్త్డే బంప్స్ ఇవ్వాలని ముందే మేము మాట్లాడుకుని ప్లాన్ చేసుకుని కరెక్ట్గా కేక్ కట్ చేసే టైంకి వాడికి బర్త్డే బంప్స్ చేయడం స్టార్ట్ చేసాం. ఈసారి వీడికి మామూలుగా ఉండకూడదురా, లాస్ట్ టైం మనల్ని ఎంత కొట్టాడో ఈసారి మనం దానికన్నా గట్టి కొట్టాలని చేతికి దొరికితే దాన్ని పెట్టి కొడతాం స్టార్ట్ చేసాం. వాడు మమ్మల్ని తప్పించుకోలేక ఎటు వెళ్ళలేక బయటికి పరిగెత్తేసాడు, లాక్కొచ్చి ఇచ్చి పడేసాం టోటల్గా. సో తాగుండే, సో ఇంకా కొంచెం ఎగ్జైట్ అయిపోయి బర్త్డే బంప్స్ జనరలీ లైక్ వాడిని పట్టు లేపి స్వింగ్ చేస్తాం కదా, సో అలానే అందరం స్వింగ్ చేస్తున్నాం, ఎగ్రేస్తున్నాం. సడన్గా స్లిప్ అయిపోయి చేతుల్లో బాడీలో స్లిప్ అయిపోయింది. టేబుల్ మీద పడ్డాడు, పడేసాం, వాటెవర్. అంతే, ఒక్క సెకండ్ అంతా సైలెన్స్, అర్థం కాలే. అందరం ఒకరి ఫేసెస్ ఒకరు చూసుకుంటున్నాము. ఏం అర్థం కూడా కాలేదు. అంటే వాడు పడినట్టు కూడా అసలు ఇదంతా ఏమన్నా డ్రామానా
అంటే వాడు పడిపోయి ఇవ్వట్లేడు. వాని దగ్గరికి ఎవరు వెళ్ళట్లేదు, వాడు కూడా అలానే ఉండు, లేవట్లేడు. ఇంకా అప్పుడు నేనే చెక్ చేద్దామని చెప్పి ట్రై చేశాను లేపడానికి, బాలు లేవట్లేడు వాడు, నో రెస్పాన్స్. హార్ట్ బీట్ కూడా చెక్ చేశాను, హార్ట్ బీట్ కూడా వినబడట్లేదు. అంతలోపు నన్ను జరిపేసి వెంకీ వచ్చాడు చెక్ చేయడానికి. దగ్గరికి వెళ్ళాను, బ్రీత్ చెక్ చేశాను, బ్రీత్ లేదు. నాకు అర్థం కావట్లేదు, నాకు తాగింది తిరుగుతుంది, అసలు అది జరుగుతుంది నిజమా అబద్ధమా నాకేం తెలియట్లా. ఆ తర్వాత నేను తన హార్ట్ బీట్ చెక్ చేశాను. వాడుండి ఇంకా ఇవ్వట్లేడు అని చెప్పేవారు. మేము కావాలని చేయలేదు యాక్చువల్లీ. అలా పార్టీ మూడ్లో ఒకరికొకరు వాడి మీద పడుతూ వాడిని కొడుతూ అలా ఊపుతున్నప్పుడు అనుకోకుండా చేజారి పడ్డాడంతే. ఇట్స్ అన్ యాక్సిడెంట్ యాక్చువల్లీ. పోలీసులకి ఎందుకు ఫోన్ చేయలేదు? మేమంతా షాక్లోనే ఉన్నాం, మాకేం గుర్తురాలేదు. బట్ కొంత టైం తర్వాత ఫస్ట్ అక్కడి నుంచి ఎస్కేప్ అవ్వాలి అన్నది ఎక్కువ డామినేట్ చేసింది మమ్మల్ని. పోలీసులకు మేము ఫోన్ ఎందుకు చేయాలంటే యాక్చువల్లీ బ్రో డన్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.